ขึ้น พ่อภูศรีวิไลได้พาน้องธิดาลาวไปพบพ่อดาวบ้านดอนด่วน หลังจากปล่อยเพลงเก่าของแม่ฮันนี่ออกไปทั้งหกเพลง สวัสดี สบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ ค่อยค่ำยามแลง ตะเว็นตกพาดหน่วยภูไปเป็นที่เรียบร้อย ความมืด ความหนาว ความเยือกเย็นกำลังเข้ามาทดแทน จบคลิปนี้ก็คิดว่าฮีบจะไปอาบน้ำอาบในแล้วล่ะ แลงนี้อากาศก็จะอยู่ในราวๆ 18 องศา แต่ว่าเป็น 18 องศาที่หนาวเหน็บกว่าอาทิตย์ก่อนๆ ท่านผู้ชม เรื่องราวมื้อนี้เป็นเรื่องราวที่มหัศจรรย์ มันเกิดขึ้นกับครอบครัวพ่อดาวบ้านดอน กับครอบครัวศรีวิไล ปล่อยเพลงมื้อเช้านี้หกเพลงด้วยกันตอน 9 โมงเช้า ยอดวิวก็บ่ธรรมดา ทั้งม่วนแน่ ทั้งถืกอกถืกใจบางคนแน่ บางคนก็มักเพลงนั้น บางคนก็มักเพลงนี้ บางคนก็มักจังหวะนั้นจังหวะนี้ ผสมปนเปกันทั้งหมดหกเพลงนำกัน สำหรับเจบ่าวลาวแล้วมักจังหวะ มีเพลงหนึ่งที่มักที่สุด ท่านผู้ชม ที่มันเป็นจังหวะที่ให้น้องธิดาลาวลำขึ้นก่อน และเป็นเสียงพิณบ่ เสียงอีหยังจักอย่างแหละ มันเป็นเสียงที่อ่อนซ้อน เจบ่าวลาวฟังสองสามรอบพุ้นน่ะ หลังจากปล่อยเพลงไป บ่คิดบ่ฝัน 1 ชั่วโมงที่ผ่านมาเห็นไปโผล่ที่บ้านพ่อดาวบ้านดอน ไปโผล่ที่บ้านพ่อดาวบ้านดอน สุดเซอร์ไพรส์ พ่อดาวบ้านดอนจื่อหน้าจำตาว่าเด็กน้อยคนนี้แหละ มันชื่อว่าธิดาลาว เป็นลูกสาวของพ่อภูศรีวิไล มาจากสะหวันนะเขต จื่อแล้วบัดเนี่ย จื่อ เฮาก็ฮู้ดีว่าพ่อดาวบ้านดอน สุขภาพร่างกายบ่แข็งแรง บ่สบาย สมองกะจื่อแน่ ลืมแน่ ปนเปกันไป แม้แต่จะลุกขึ้นยืนด้วยตนเอง กะยังเกือบยืนบ่ได้ แต่เกิดเรื่องมหัศจรรย์ หลังจากที่เพลงแม่ฮันนี่หกเพลงถูกฟื้นคืนชีพด้วยน้องธิดาลาว ปล่อยลงมื้อเช้านี้ พ่อดาวบ้านดอน มีกำลังจิตกำลังใจฮึกเหิมขึ้นมา เห็นหน้าน้องธิดาลาวกับพ่อภูแล้ว เอาเพิ่นออกไป เอาเพิ่นออกจากเตียงว่าซั่น อยากลุก อยากตั้งไข่ อยากจั้งขาแนวใดฮู้แหละ อยากลุก เอาเพิ่นลงจากเตียงเพิ่นก็ยืน คนอยากจะประคอง เพิ่นก็บ่ให้ประคองว่าซั่นเด้ ลองปล่อย ปล่อย ปล่อย สิยืนผู้เดียว กำลังใจมาเต็มเปี่ยมฮึกเหิม โอ้ คันถ้าเป็นแบบนี้ โอกาสที่เพิ่นจะดีแล้วกลับคืนมาย่างหันคือเก่า มันก็มีหลายเปอร์เซ็นต์เติบ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ถาก่อน ขออนุญาตจากเจ้าของคลิปเด้อ พ่อภูศรีวิไล เรื่องราวดีๆ อยากนำเสนอให้บรรดา FC แฟนคลับ ทั้งลาวและก็ไทยได้รับเห็นพร้อมๆ กันทั้งสองตา ไปชมคลิปนี้แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป ตาเนี่ยเร็วพี่น้อง ที่หลาหน่อยเร็ว ขึ้นไปนั่งตักตาเร็ว กอดเอาตาเนี่ย มาถ่ายรูปไปเร็วๆ หันหน้ามาพี่ลูก นั่งข้างๆ ให้ลูกหลาน เออ เก่งจังเลย จื่อ เพิ่นจื่อได้คักแล้วบัดนี้ เมื่อกี้ยังบ่ได้จื่อคัก นั่งนึกอยู่ นั่งนึกอยู่เมื่อกี้เนี่ย เอาลองลองปั้น ปั้น ปั้น เห็น กอดตาเลยลูก กอดคุณตาหน่อยเร็ว กอดคุณตาหน่อย บอกคุณตาหายเร็วๆ แข็งแรงนะคะคุณตา ให้คุณตาไปขึ้นเวทีกับหนูเนี่ย จื่อได้คักแล้ว จื่อกันได้คักแล้ววะเนี่ย อีหล่าร้องเพลงให้คุณตาฟังแหน่ ฝันรักฝันร้ายน่ะ ความจำเริ่มดีขึ้น ความจำ ร้องสดๆ ให้คุณตาฟัง ถ้าเฮ็ดแบบดนตรีบำบัดนำพร้อม เพิ่นเต้น เพิ่นหยัง เพิ่นบอกเฮาเองเด้ ว่าสิถ่าย เพิ่น เฮาจั่งได้ จำได้ จำได้ เพิ่นสิใส่หมวก ตอนตะกี้บ่เอา สมองมันทันได้รับเลย เห็นอยู่ค่ะ ติดตามตลอด กดเบิ่งตลอด กดแชร์ซอยแม่เด้อ หนูกดเบิ่งตลอดค่ะ เบิ่งตลอด หนูเบิ่งอีพ่อลาวก็เบิ่งนี่ล่ะ ดีใจ ดีใจแล้ว ดีใจว่าเบิ่งว่าลูกชายมา เพิ่นจำลูกชายได้บัดนี้ ได้แล้วบัดนี้ จำได้แล้วบัดนี้ เมื่อกี้นี่จื่อบ่ได้ปานใด ยังอัน คับคล้ายคับคา คับคล้ายคับคา อันนี้ดีได้คุณหมอ ปกติต้องมีแบบว่าใบ้ให้ว่าผู้ใดเด้อ อันนี้คิดออกเอง ก็ย้อนเพิ่นนั่ง เนาะ เพิ่นคิด เราก็สินั่งคิดอยู่นะ เพิ่นเบิ่ง เพิ่นก็ เพิ่นก็ ค่อยๆ คิด แต่มือเก่งได้ต้นแหม จักหน่อยก็ลุกย่างกุนๆ นั่นจ้ะ ย่างก็ดูมีกำลังใจ เห็นบ่ลูกชายมาหา สิมีกำลังใจหลายเลย เวลาเดี๋ยวนี้ ก็มื้อเช้าก็ย่างออกมา เออ เช้ายืนตั้งไข่ เช้าตั้งไข่ เออ ย่างออกมาแล้ว ออกมาเด้ มื้อเช้า ไข่เออเด้ โอ้ ยืนแบบบ่จับหยังตั้งไข่ โอ้ เช้าตั้งไข่แล้ว โอ้ อยากบอก อยากบอก เออ ตั้งไข่ ตั้งไข่ เช้ายืนตั้งไข่แล้ว เพิ่นน่ะ เพิ่นอยากลองเบิ่ง เพิ่นอยากเฮ็ดให้เบิ่ง อยากเฮ็ดให้เบิ่ง สิโชว์ สิโชว์ สิเจ้าก็นั่งแต่งตัวสิออกไปหาหลาน แต่ได้ไปเห็นผู้โทรออกมาก็ได้หลานสิไป โอ้ ขนลุก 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 อ๋อ อึ๊บ อึ๊บ ไปหาหลาน อึ๊บ โอ้ โอ้ย โอ้ โอ้ จับ จับบัดนี้ปล่อยเลยลูก เออ โอ้ สิเซาอีหลีล่ะอีพ่อ แข็งแรงคักแล้ว เนี่ย พวกเจ้าว่ามหัศจรรย์บ่ งึดบ่ ง้อบ่ สำหรับเจบ่าวลาวก็งึดอยู่ได๋ ปกติพ่อดาวจะไปไสมาไสต้องได้เฟือไป คนโจมปีกไปทั้งสองข้าง มีเทื่อหนึ่งก็เห็นพ่อภู ศรีวิไลอุ้มโจมไปขึ้นรถ แต่ว่ามื้อนี้จักเป็นจั่งใด ได้ยินจังหวะเพลงใหม่ ได้ยินจังหวะเพลงเก่าของแม่ฮันนี่เอามาทำดนตรีใหม่ มันได้ใจ มันเร้าใจ จิตใจมันเป็นสิ่งที่สำคัญ โอ้ ทักผู้นั้นท้วงผู้นี้ จำไปได้หมด ให้น้องธิดาลาวไปกอดพ่อภู ศรีวิไลกุมมือเอาไว้ ฮอยยิ้มของพ่อดาวบ้านดอนออกมาเต็มเปี่ยม หมดคำสิเว้า เรื่องราวมหัศจรรย์มันเกิดขึ้น สาธุเด้อแม่ ขอให้พ่อดาวบ้านดอนสุขภาพแข็งแรง ย่างได้ไปเป็น แล้วมื้อนั้นแหละ จะได้เห็นพ่อดาวบ้านดอนฮ้องเพลงคู่กับน้องธิดาลาวไปออกคอนเสิร์ตนำกัน มันจะมีวันนั้นหรือบ่ พากันย่อมือสาธุเอาเด้อ ผู้ที่อุปถัมภ์ค้ำจุนน้องธิดาลาว จนเฮ็ดให้น้องมีเพลงเป็นของตนเองหลายหลายเพลง เพลงเก่าเพลงแก่ เพลงมุ่นเพลงมังเนาะ หลายคนอยากฮ้อง หลายคนอยากได้ก็ยังบ่ได้ แต่ว่าน้องธิดาลาวได้มรดกตัวนี้ มรดกล้ำค่าหาที่เปรียบมิได้ แต่ก็ยังตัดสินใจให้ เป็นบุญบารมีของลูกของหลาน ก็ขอให้พ่อดาวบ้านดอนสุขภาพแข็งแรง ร่ำรวยร่ำรวย ย่างได้ไปเป็นเนาะ ในอนาคต สำหรับคลิปนี้ก็เจบ่าวลาวขอฝากฝังอีกคลิปหนึ่งไว้ในอ้อมอกอ้อมใจก็แล้วกันเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี